안녕하세요. 방구석 진료실입니다. 오늘 정말 오랜만에 유튜브 영상을 찍게 되는데요. 오늘 주제는 요즘 아무래도 겨울이다 보니까 감기 환자분들이 많이 있습니다. 병원에 오시는 분들 중에 감기는 옛날에 좋아진 것 같은데 기침이 몇 주 동안 지속됩니다. 이런 증상을 호소해서 많이 내원하게 됩니다. 이런 거를 감기 후 기침 증후군, 포스트 인펙셔스 커프 혹은 자극성 기침이라고 합니다. 오늘은 이런 증상들이 왜 생기는지, 얼마나 가는지, 위험 신호는 없는지, 어떻게 관리하면 빨리 좋아질 수 있는지 말씀드리도록 하겠습니다. 왜 감기 후에 기침이 남을까요? 감기를 앓는 동안 우리 기관지 점막이 염증 플러스 자극을 받게 됩니다. 감기는 끝났지만은 점막이 완전히 회복되기까지 시간이 걸리게 됩니다. 그로 인해서 마른 기침, 간질간질한 느낌, 특히 밤에 그 증상이 더 심해지는 특징이 있습니다. 이거를 간단하게 설명드리면은 목 감기를 앓고 나서 목의 감기는 좋아졌는데 염증은 아직 안 나았기 때문에 공기가 들락날락하면서 이 부분을 자꾸 자극을 하게 되는 겁니다. 제가 환자분들께 진짜 알기 쉽게 설명하는 방법이 있는데 우리가 길을 가다가 넘어지면은 팔에 스크래치가 나잖아요. 이 스크래치가 호전이 되는데 하루 이틀 만에 낫진 않고 한 1주, 2주, 길게는 한 달까지도 호전되기까지 시간이 걸리게 됩니다. 마찬가지로 우리가 목 감기를 앓고 나면은 목의 점막의 염증이 바로 가라앉는 게 아니기 때문에 이 점막의 손상이 회복되기까지 시간이 걸리게 되고 점막이 회복되기까지는 우리는 아무래도 숨을 쉬어야 되기 때문에 공기가 들락날락하면서 이 부분을 자꾸 자극을 하게 됩니다. 이러면서 기침 반사가 일어나게 되고 이게 감기 후 기침 증후군의 중요한 기전이 되게 됩니다. 특히 요즘 환경은 건조하고 먼지가 많기 때문에 더 오래 가게 됩니다. 아무래도 그 미세한 입자들이 점막을 자꾸 자극을 하게 되기 때문에 그로 인해서 기침이 더 잘 발생하게 됩니다. 감기 후 기침 증후군이 지속되는 기간은 대부분 2주에서 8주 정도 지속되게 됩니다. 실제로 임상적으로 볼 때는 한 달 내로는 거의 좋아진다고 보시는 게 맞고요. 이런 증상의 대부분은 자연적으로 회복되는 경우가 많습니다. 감기가 걸리고 나서 기침이 있다고 다 감기 후 기침 증후군이라고 생각하시면 안 되고 다른 질환하고 감별을 잘 해야 됩니다. 예를 들면은 천식 또는 기침형 천식 아니면 역류성 식도염, 비염하고 부비동염으로 인한 후비루, 만성기관지염, 흡연 관련 질환 이러한 여러 질환들이 감기 후 기침 증후군하고 헷갈리게 됩니다. 그래서 진료실에서 환자분께 여쭤볼 때 탐정같이 꼬치꼬치 깨묻게 됩니다. 예전에 천식 과거력이 있었는지 아니면은 비염이나 알러지성 체질이 있었는지 소화불량 또는 식물 역류 증상이 없는지 이런 거를 통해서 다른 질환하고 감별을 하게 됩니다. 예를 들어서 단순 기침이 아니고 가래가 많이 끓는 기침 아니면 체중이 감소한다거나 몸살 기운이 아직도 있다거나 숨을 쉴 때 폐 안에서 그르렁거리는 느낌이 계속 있다거나 실제로 겉에서 들 때도 숨을 쉴 때 휘파람 소리처럼 기관지가 좁아진 소리가 들린다거나 하면은 단순한 기침이 아니고 다양한 폐 질환과 동반된 기침일 가능성이 높습니다. 이러한 경우에는 병원에 꼭 오셔가지고 진료를 받아주시는 게 좋습니다. 감기 후 기침 증후군에서 병원에서 처방하는 약으로는 대부분 기침을 억제하기 위해서 진해제, 비염 치료제나 항히스타민제를 쓰게 됩니다. 그리고 기관지의 민감성을 감소시키기 위해서 천식 계열 흡입제를 쓰기도 합니다. 제 경험상으로 볼 때는 감기 후 기침 증후군이 주된 원인 중에 하나는 인후염을 앓았던 분들한테 많이 생기고 비염이나 알러지성 체질이 있는 분들 또는 천식 과거력이 있는 분들한테 그 빈도가 더 많이 나타나는 것 같습니다. 집에서 할 수 있는 관리에는 실내 가습을 통해서 공기가 너무 건조하지 않게 차가운 공기하고 미세먼지를 피하는 것 그리고 이 많이 건조하지 않게 물을 자주 마시는 것 그리고 먼지가 많은 환경을 피해 주시고 흡연 중이시라면 당분간이라도 금연을 하는 게 도움이 됩니다. 이것만으로도 크게 좋아지는 분들이 많이 있습니다. 대부분의 경우에는 한 2주에서 3주 정도면 좋아지는데 한 달 이상까지 간다 그러면은 다른 질환도 감별을 해봐야 됩니다. 감기 후 기침 증후군은 제대로 진단만 되면은 자연 회복되는 마이드한 질환입니다. 하지만 이 기침 때문에 잠 못 자고 너무 힘들어하는 분들이 많이 있습니다. 그 증상이 너무 길어지거나 불안하시다면은 내과에서 진료를 받아주시는 게 좋습니다. 마지막으로 감기 후 기침 증후군은 목감기 이후에 알러지나 비염이 있는 분들한테 자주 오며 그 기침이 2, 3주 이상 갈 수 있다고 알고 계시면 되고 만약에 가래나 몸살 오한이 있다면은 이거는 감기 후 기침 증후군이 아니라 기관지염이나 다른 질환일 수 있기 때문에
내과 진료를 꼭 받아주시기 바랍니다. 오늘 정말 오랜만에 유튜브 영상을 촬영하게 됐는데 앞으로도 진료실에서 보는 환자분들의 궁금증이나 요즘 유행하는 질환에 대해서 간단하게 설명드리는 영상을 종종 올리도록 하겠습니다. 감사합니다.